ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަ ގެނެސްދިނުމަށް މި ހަފްތާގައި ނަޖްމާ ބައްދަލުކޮށްލީ. އަދި މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ އަލްފާޟިލް ސާކިރާ އިބްރާހިމް ނައީމްގެ މަންމަ ވާހަކަ ކުރިއަށް ގެންދާނަން. އާދެ، ފާތުމަގެ ލޯބިވާ ދަރިފުޅު ހަސަނު މާލެ ފޮނުވާލުމަށްޓަކާ ތައްޔާރީތައް ކުރަވަމުން ދަނީ. ހަސަނުގެ އެންމެ ރައްޓެހި ކުއްޖާ އީސަ ބޯކިބަލެއް ކަރުދާސްގަނޑަކަށް ލައިގެން ހިފައިގެން އަތުވެއްޖެ. އަދި ހަސަނަށް އެ ދިއްކޮށްލި. ހަސަނާ، ތި ދަނީ ދޯ؟ ހަވީރު އަތިރިމަތި ފެނުނީމާ އަހަރެން ވަރަށް ދެރަވާނެ. ހަސަނުގެ މަތިން ވަރަށް ހަނދާންވާނެ. މިގެ ފެނުނީމާ އަހަރެންނަށް ވަރަށް ރޮވޭނެ. ފާތުމަ ދައިތަ ފެނުނީމަ ވެސް ރޮވޭނެ. މަސްކާށި ދޫނިތައް ފެނުނީމަ ވެސް އަހަރެން ވަރަށް މޮޅިވާނެ. އަހަރެން ދެން އަތިރިމައްޗަށް ކުޅޭކަށް ނުދާނަން. ދެން ހަސަނެއް ނުފެންނާނެ ދޯ؟ ދެން އަވަހަށް ފުރަންދާންވީ ދޯ؟ ހަސަނާ، ހިތްހެޔޮ ކުރާތި. އީސަގެ އަތް ސަލާމަށް ދިއްކޮށްލައިފިއޭ. ބަސްހުއްޓިފާ ހުރި ހަސަނަށް އެއަތުގާ ހިފުނީ ލައްކަ ބާރުންހެން ހީވޭ. އެ ދެކުދިން ވަކިވުމުގެ ސަލާން ކުރިއިރު، އެ ދެކުދިންގެ ހިތުގާ ތޫނުކޮށް ހެރިހެރި ހުރި ކަށިތަކެއްހެން އާވަމުން ގޮސްގޮސް ހުރީ އެންމެ ކުޑައިރުއްސުރެ އުޅެވެމުން އައި އެކުވެރި ގޮތެއް. އެކަކު ދެކެ އަނެކަކު ވާ ލޯތްބެއް. އެކުދިންގެ ފެންވަރުން އެކަކަށްޓަކާ އަނެކަކު ވީ ޤުރުބާނެއް. ގޭދޮށުގަޔާ އަތިރިމަތީގާ، ތުނޑިމަތީގަޔާ މޫދުގާ ރަޙްމަތްތެރިކަމުގެ ޙަޔާތެއް ވޭތުކުރެވުނު ގޮތެއް. ހިތަށް އަރަމުންދަނީ ދެކުދިން ވަކިވީމާ ކޮންމެ ކުއްޖަކަށްވެސް ލިބޭނޭ އެކަނިވެރިކަމެއް. ސަލާމަށް އަތް ދޫކޮށްލަމުން އީސަ މަޑުމަޑުން އިސްޖަހާލިއޭ. އޭނާގެ ލޮލުގާ އެއްވެފާ ހުރި ކަރުނަތައް ތިކިތަކަކަށް ވެގެން ހަސަނުގެ ކުރިމައްޗަށް ބިމަށް އެޅުނެ. ކުޑަކުޑަ އީސަގެ ހެޔޮ އެދުމާ އެކުވެރިކަމުން ފުރިފާވާ ހިތަށް ކުރި ރަޙްމަތްތެރިކަމުގެ އަސަރު ފެނިފާ ކުޑައަލިބެވެސް ފެންކަޅިވިއޭ. ދެން ތިއްބެވި ކަތީބާ ކުޑަ ކަތީބުވެސް ތިއްބެވީ އިސްޖައްސަވާލައްވައިގެންނޭ. އެކަމުން އެންމެ ކަންބޮޑުވީ ވަކިވުމުގެ ހިތްދަތި އަސަރުން ހިތް ފަޅިފަޅިވަމުން، މޭ ބޮޑުވަމުން، ދެފައި ފިނިވަމުން އައިސް އައިސް ހުރީ ފާތުމަޔަށޭ. ހަސަނުގެ މަންމަޔަށޭ. އޭނާއަށް އެތަން ފެނިފާ ރޮވިއްޖެ. ދުވެފާ ކަހަލަ ގޮތަކަށް އައިސް ހަސަނުގެ ދެކޮނޑުގާ ހިފާފާ ކައިރިކޮށްލާފާ މޭގާ ލައްކޮށްލައިފިއޭ. އެ ފަގީރު ޖިފުޓިގަނޑާ އެތާނގެ ކުރިމަތީގާ ހުރި އެގޭގެ ބަދިގެއާ ދޭތެރޭގާ ހައެއްކަ މީހުން ތިބީ ކޮޅަށޭ. ހިތަށް ކުޅަދާނަ ނޫން އަސަރުތަކުން ހިތް ހަލާކުވެވޭ ތިބި ހާލެއްގައި. ހަސަނު މޭގާ ލައްކޮށްލުމަށްފަހު ހަސަނަށް ނުފެންނާނޭހެން ފާތުމަ އޭނާގެ ދެލޯ ފޮހެލިއޭ. އެއްޗެއް ބުނާން އުޅެ ނުބުނެވިގެން ހިތްވަރާއެކު ދެތިން ފަހަރު މަސައްކަތްކޮށްލިއޭ. އޭނާއަށް ގިސްލެވެނީއޭ. ބިރެއް ފެނިގެން ފިލަން އައިސް ތަނަކަށް ވަދެ ހުރި ކުއްޖެއްހެން ހަސަނު އޭނާގެ މަންމަގެ ގައިގާ ބައްދާގަނެގެން ލިބާހުގެ ތެރޭގާ މޫނު ފޮރުވައިގެން ހުއްޓޭ. އޭނާއަށް އޭނާގެ މަންމަގެ އެ ބާ ލިބާސްގަނޑުން ޅައިރު ބުއި ކިރުގެ ވަސް އަންނަ ކަހަލައޭ. އެ މަންމަގެ ރުއިމުގެ އަޑުގެ ތެރެއިން އޭނާ ކުޑައިރު ނިންދަވަން ކިޔާ ނާނާ އިވޭ ކަހަލައޭ. އެއީ އިރު އަރައިގެން އަންނަ އުޖާލާ ހެނދުނެކޭ. ނަމަވެސް ހަސަނަށް ހީވަނީ، އަދި ހަސަނުގެ ލޯބިވާ މަންމަޔަށްވެސް ހީވަނީ ދުވަހެއްގެ އިރު އޮއްސެނީ ހެންނޭ. ރަތްވިލާތައް ކަޅުވަނީ ހެންނޭ. ޖައްވު ފިނިވަނީ ހެންނޭ. ދުވަހެއް ނިމެނީ ހެންނޭ. ހީވާނީވެސް އެހެންނޭ. ހަޔާތުގެ ދުވަހެއް ނިމެނީއޭ. މައެއްގެ މައިވަންތަކަމުގެ ރަތްވިލާތައް އެ ކުޑަކުޑަ ދަރިފުޅަށް އޮއްސެނީއޭ. އެ މައިމީހާގެ ހަޔާތުގެ އުފާވެރި ދުވަސްތަކުގެ އިރު މާ ދުރުދުރަށް ގޮސް ފެނަށް އޮބި ގެއްލެނީއޭ. އުމުރުގެ ޒުވާން ދުވަސްތަކަކަށް ހިތްދަތިކަމުގެ ހަވީރެއް އައިސް އެ ދުވަސްތަކުގެ އަލިކަމާ އުޖާލާކަން ގެއްލެނީއޭ. މުޅި ދުނިޔެ ފަގީރުކަމާ އެކަނިވެރިކަމާ ބަލިހާލުގެ ހިތާމައިން އެކަނިވެ އަނދިރިވަނީއޭ. އެ މަންމަގެ ލޮލުގެ ކޮއެ، އެ މަންމަގެ ލަގޮނޑިއާ މޭ އޮތްތަނަށް އަމިއްލަ އަތުން ތަދުކޮށްލާފާ ނަގާ ދުރަށްލެވެނީއޭ. މަގޭ ދެލޮލާ މައިލަގޮނޑިއަކަށް ކެތެއް ނުވާނެ. އެކަމަކު މަގޭ ހަސަނާ، ދަރިފުޅު އަވަހަށް މާލެ ދޭ. މަންމަ ދެރަވާތީ، މަންމަ ރޯތީ، މަންމަ ހިތާމަ ކުރާތީ، ދަރިފުޅު ފިކުރު ނުކުރޭ. ދަރިފުޅަށް ރަނގަޅު ގޮތްތައް ފެނުނީމަ މަންމަ ހޭނަން، އުފާ ކުރާނަން. މިހާރު ދެން ނުރޮއި. ދަރިފުޅު ފުރައިގެން ގޮސް ދުރަށް އޮބާލަންދެން މަންމަ އަތިރިމަތީގަ ހުންނާނަން. ދޯނިމަތީގަ ކާން އިންނައިރު މަންމަވެސް ކަތީބުގޭގަ ނިކަން މީރުކޮށް ރިހަބަތް ކާން އިންނާނަން. ދަރިފުޅު މިރޭ ދޯނިމަތީގަ ނިދަން އޮންނައިރު ނިދޭ ހާއިރު ވަންދެން ދަރިފުޅު މިގޭގަ ނިދާ އަށީގަ ދަރިފުޅު އޮންނަ ތަނުގެ މަގަތުން މަންމަ އިންނާނަން. ދަރިފުޅަށް ރީތި އެއްކަލަ ނާނާ ކިޔައިދޭނަން. ފާތުމަގެ އަޑު ބެދިއްޖެ. އޭނާގެ ދެލޮލުން ހިފެހެއްޓުމެއް ނެތި ކަރުނަތައް އޮހެނީއޭ. ދަރިފުޅާ ހަސަނާ، މަންމަޔާ ދޭތެރޭގަ ފިކުރު ނުކުރޭ. ދަރިފުޅު ފުރީމަ މަންމަގެ ހުރިހާ ދުވަހެއްގެ ކެއުމާ ސަޔާ އަންނައުނާ ދެންވެސް ބޭނުން ހުރިހާ އެއްޗެއް ދެއްވާނެ ކަތީބާ ކުޑަ ކަތީބު. އޭރު މަންމައަކަށް މަސައްކަތް ކުރާކަށް ނުޖެހޭނެ. ބައްޔެއް ވެއްޖެޔާ ބޭސްކޮށްދެއްވާނެ ކަތީބު. މިހާރު މަންމަ ބައްޔެއްވެސް ނުވޭ. ހުރިހާ އެހީއެއް މިބުނި ގޮތަށް ވެދެއްވުމަށް އެ ދެބޭކަލުން މިއަދު ބުނުއްވައިފި. ފާތުމަ އޭނާގެ ދަރިފުޅުގެ ހިތްހަމަ ޖައްސާދިނުމަށްޓަކާ މި ދޮގު ހަދާލީ ހަމަ ގަސްތުގައި. އެހެން ބުނެފާ އޭނާ ދެން އުޅޭނެ ޖެހޭނެ ހާލު ހިތަށް ވަނީމާ ލަގޮނޑިއަށް އަދި އިތުރަށް ބާރުކުރަން ފަށައިފިއެ. އޭނާގެ ގިސްލުން ގަދަކަމުން މަތަކުރެވޭތޯ ބަލާފާ އަނެއްކާވެސް ބުންޏެ. ދެން ދަރިފުޅު ހިތްހެޔޮ ކުރޭ. މަންމަ އަބަދުވެސް ދުޢާ ކުރާނީ ދަރިފުޅަށް ރަނގަޅު ގޮތް ދެއްކެވުމަށް. ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯ، މިއަޅާގެ ފުރާނަ ދިއުމުގެ ކުރިން މި ދަރިފުޅު އުފަލުގަ އުޅޭތަން ދައްކަވާނދޭ. އިރުކޮޅެއް ވަންދެން މަތި ބަލަހައްޓައިގެން ހުރެފާ ހަސަނުގެ ބޮލުގާ ފިރުމާލާފާ ގަޔާ ދުރުކޮށްލިއެ. އަދި އަސަރުން ފުރިގެން ގޮސް ބުދެއްހެން ހުއްޓިފާ ހުރެގެން އަލީގެ ގާތަށް މަޑުމަޑުން ހަސަނު ކޮއްޕަމުން ގެންގޮސް ކައިރިކޮށްލިއެ. އައްޔާ، ގެންދޭ. މަގޭ ދަރިފުޅު ހަސަނު ގެންގޮސްދީ. ދޯނިމަތީގަ މިކޮއެގެ ހާލު ބަލާލަދޭތި. މީނަ ދުވަހަކުވެސް މިގޮތަށް މަށާ ވައްކެއް ނުކުރާ. އެކަމަކު މިއަދު. އައްޔާ، މީނާ ކަންތައް ރަނގަޅު ގޮތަކަށް ވޭތޯ ބަލާލަދޭތި. ނިކަމެއްޗަކަށް އަލީ ތިޔަކޮށްދޭ ހެޔޮކަންތައް މާތްކަލާނގެ ދެކެވޮޑިގެންވާނެ. އައްޔާ، މަށަކަށް ދެން ގިނަ ވާހަކައެއް ނުދެއްކޭނެ. އަލީ، މީނަޔާ ހަވާލުވެދީ. ދަރިފުޅާ ހިތްހެޔޮ ކުރާތި. ދަރިފުޅާ ހިތްހެޔޮ ކުރާތި. މިހެން ބުނެފާ އަސަރުގަދަ ހިތި ސަލާމަކުން ފާތުމަ އޭނާގެ ދަރިފުޅު ހަސަނާ ސަލާން ކުރިއެ. އަތުގާ ހިފިގޮތަށް އަތުން ދޫކޮށް ނުލެވި އެތައް އިރެއްވަންދެން އެ ސަލާމުގާ ދެމައިންނަށް ތިބެވުނެ. ހަސަނުގެ އެއްއަތުގާ އަލީ ހިފަހައްޓާލައިފިއެ. އަނެއް އަތުގާ ފާތުމަ ހިފަހައްޓައިގެން އެންމެން އެކީގާ އަތިރިމައްޗަށް ދާން ހިނގައިގެންފިއެ. އަތިރިމައްޗަށް ނުކުތްއިރު ދޯނި އޮތީ ތައްޔާރަށެ. އެހެންކަމުން ހަސަނުގެ ފޮށި ދޯންޏަށް ލުމަށްފަހު ހަސަނު ގޮވައިގެން ދޯންޏަށް އަރަންވެގެން އައިސް އަލީ އަތް ދިއްކޮށްލާފާ ފާތުމަޔާ ސަލާން ކޮށްލިއެ. އަދި ހަސަނުވެސް ކަތީބާ ކުޑައަލިބެޔާ ކުޑަކަތީބާ ދެން ތިބި މީހުންނާ ސަލާން ކޮށްލިއެ. މިފަހަރު ދެމައިން ދެމައިންނަކަށް މާބޮޑު އެއްޗެއް ނުބުނެވުނެ. އެކަކަށް ގޮވާލެވުނީ މަންމާއޭ، އަނެކަކަށް ގޮވާލެވުނީ ދަރިފުޅާ ހަސަނާއޭ. ދިޔަވަރު ހިކިކަމުންނާ ބަރާކަމުން ދޯނި އޮތީ ފާލަމަށްވުރެ ތަންކޮޅެއް ދުރުގާ ތަންކޮޅެއް ގެނބުރުގައޭ. އެހެންކަމުން އަލީ ކުޑަކޮށް އަރުވާ ޖަހާލައިގެން ދޯންޏަށް އަރަން ހަސަނާއެކީގާ ހިނގައިގެންފިއެ. އެވަގުތު މޫދުތެރޭގާ ކަށިމަތިތާ ފެނުގާ ހުރެފާ ހަސަނު ފަސްއެނބުރި އޭނާގެ މަންމަޔާ ދިމާއަށް ބަލާލިއެ. ހަމަ އެތަންވަޅު ފާތުމަ ދުވެފާ ގޮސް ހަސަނުގެ ގައިގާ އޮޅުލައިގަތެ. ހަސަނާ ދަރިފުޅާ، މަންމަ ހިތްހެޔޮ ކުރާތި، ހިތްވަރުގަދަ ކުރާތި. މަގޭ ދަރިފުޅާ ނުރޯތި. ދެން އަލުން ފެންނަ ދުވަހެއް އަންނަންދެން ސަލާމް. އިރާދަ ކުރެއްވިޔާ، އިރާދަ ކުރެއްވިޔާ ހަސަނަށް ތަނަވަސްކަން ލިބިގެން ބޮޑު ސިންގާގޭގަ އުޅޭ ދުވަހަކު މަންމަވެސް އެގޭގަ އުޅޭނަން. ދެން އަވަހަށް ދޭ. ހިތްހެޔޮ ކުރާތި. ދެން އެކައްޗެއްވެސް ނުބުނެވުނެ. އަދި ހަސަނު ދޫކޮށްލާފާ އެދިމާއަށް ފުރަގަސްދީ އަނެއްފަރާތަށް އެނބުރި ހަމަ ބާރަށް ރޯން ފަށައިފިއެ. ހަސަނު ދޯންޏަށް އަރައިފިއެ. ފާތުމަ އެގޮތަށް ކަށިމަތިތާ ފެނުގާ މޫދު ތެރޭގާ އެތައް އިރަކު ހުރެފާ އެއްގަމަށް އަރައިފިއެ. ބަލަބަލާ ތިއްބާ އެ ދޯނި މަޑުމަޑުން ދުރަށް ދަމުން ދަމުން ގޮސް މިހާރު ފެންނަނީ ކިރިޔަ ކިރިޔާއޭ. އަދިވެސް ފާތުމަ އަތިރިމަތީގާ އެބަ ހުއްޓެ. މިހާރު އޭނާގެ ކައިރީގާ އެކަކުވެސް ނެތެ. ހުރީ ހަމަ ފާތުމަ އެކަންޏެ. އޭނާ ލެނގިލައިގެން ހުރީ ރުކެއްގައެ. އެ ރުކަކީ ވަރަށް ގިނަ ދުވަސް ވެފާ ހުރި ރުކެކެ. ރުކުގާ އެއްވެސް އިހަލެއް ނެތެ. ރުކުގެ ފަންތައްވެސް ވަރަށް ނިކަމެއްޗެ. މަޑުމަޑުން ވަޔާ ހެލިލަ ހެލިލާ ހުރި އެ ރުކުގެ ފަންތައް ބުނާ ކަހަލައެ. ހިތާމަ ނުކުރޭ. އަހަރެންނަކީ ހަމަ ކަލޭ ކަހަލަ މަޔަކީން. އަހަރެންގެ ދުވަހުގަ އައި ރީތި އެތްތައް ފޮޅުނު. ގޮބޮޅިތައް މިރިއަށްވި. މިރިތައް ކުރުނބަޔަށްވި. ކުރުނބާތައް ގަބުޅިއަށްވި. ގަބުޅިތައް ކާއްޓަށްވި. މިހާރު ކާށިތައް ވެރި ހުސްވި. އެތަން މިތަނުން އެކި މީހުން ގެންގޮސް ހުސްވި. އެ ކާށިތަކުން ރުއްތައް ފަޅާނެ ކަންނޭނގެ. އެ ރުއްތައް ހެދޭނެކަން ވެސް ނޭނގެ. އެ ރުއްތަކުގަ ވަރުނުލާ އިހާތައް ގަންނާނެކަން ވެސް ނޭނގެ. އެކަމަކު އެއީ ވިޔަސް މާ ދުރުގަ. އެހެންވީރު ހިތާމަ ނުކުރޭ. އަހަރުމެންނަކީ މައިންނީމު. ދަރިފަސްކޮޅު ދުނިޔެ ފޮނުއްވަނީ އަހަރުމެންގެ ތެރެއިން. ދެން އޭގެ ފަސް ބައެއްފަހަރު ފޮނި، އަނެއްބައިފަހަރު ހިތި. ބައެއްފަހަރު ތިޔާގިވެފަ އުފާވެރި. ފާތުމަ އެރުކުގެ ކުރިއަށް ބަލާލިއެ. އަދި އޭނާގެ ދަރިފުޅު ގެންދިޔަ ދޯނި ގޮސް އޮބާލި ދިމާ އުދަރެހުގެ ކައިރިއަށް ބަލާލިއެ. އެކައްޗެއްވެސް ނެތެ. ދިޔައީއެ. ގެއްލުނީއެ. މަގޭ ހަސަނު. ހަމައެކަނި މިހެން ބުނެލެވުނެ. ދެން މަޑުމަޑުން ހިނގަމުން އައިސް ގެޔަށް ވަދެ ހަސަނު ރޭގާ ނިދަން އޮތް އޭނާ އާދަވެގެން ނިދާ އަށީގާ އޮށޯވެލާފިއެ. އަދި ބިއްދޮށަށް އެނބުރިގެން އޮވެ އޭނާގެ ލޮލުން ކަރުނަތައް ބާލަން ފަށާފިއެ. އެގެއަކު އެކަކުވެސް ނެތެ. އެގޭ މޫސަ މަރުވެގެން ވަޅުލީއެ. އެގޭ ހަސަނު ފުރާގެން ގޮސް އޮބާލީއެ. ހަސަނު ފުރިފަހުން ފާތުމަގެ ހާލު ވަރަށް ދެރަވެއްޖެ. އޭނާގެ ކަމަކީ އަބަދުވެސް ހަސަނު ހަނދާންކޮށް ހިތާމަ ކުރުމެ. ގޭގެ މަސައްކަތްކޮށްދޭން ވެސް އާދަކޮށް ގޮހެއް ނޫޅޭ. މިހާރަކަށް އައިސް ގިނަ ފަހަރު ފަހަރަށް ކޮންމެވެސް ގެޔަކަށް ގޮސް ކާއެއްޗެއް ދޭށޭ ބުނެގެން ކާއެތިކޮޅު އަތުލާ ހިސާބަށް ވެސް ހިނގައްޖެ. އަދި އެރަށުގާ ކޮންމެ ހުކުރު ދުވަހަކު މީހަކަށް ހަތަރުވަނާއަށް މަގުން ބަހާ އިބްރާހިމް ހާޖީގެ ބަނޑޭރީގެ ގާތުގާ ބުނެގެން އެ ހަތަރުވަނާ ފޮތިވެސް ބަލާ ފާތުމަ ދޭ. ކާއެއްޗެއް ނުލިބޭ ފަހަރު އޮންނަނީ ހަމަ ނުކައެ. ބަނޑުހައިކަން ލިބި ބަލިހާލު ބޮޑުވެ ހިތްދަތިކަން އިތުރުވެގެން ދިޔުމުގެ ސަބަބުން މިހާރު އޭނާ ހިކެމުން ގޮސްވެސް ހީވަނީ އެހެން ކަމެއް ހެންނެ. ހަސަނު ފުރިފަހުން ވެސް ކުޑައަލިބެ އައިސްލާ އުޅޭ. އެގޮތުގެ މަތިން މިއަދުވެސް އައެ. މިހާރު ހަސަނު ފުރިތާ ދެ ހަފްތާ ވެއްޖެ. މިއަދު ކުޑައަލިބެ އައިސް ފާތުމަގެ ހާލު އަހާލާފާ ހަނޑޫކޮޅަކާ ފުށްކޮޅެއް ގެނެސްދޭނޭ ވާހަކަ ބުންޏެ. އަދިވެސް ބައެއްބައެއް ވާހަކަ ދައްކާލާފާ ނޫނީ ދާން ނުކެރިގެން ކުޑައަލިބެ އެގޭގާ މަޑުކޮށްލިއެ. ފާތުމަ، އަހަރެން އަދި އެ ދޯނި ބަންނަން ފަށަން ކަމަށް އެބަ ގަސްތުކުރަން. އެހެންވެއްޖިއްޔާ އެ ދޯނި ނިމެންދެން ނޫނީވިއްޔާ ނިމުމަކާ ކައިރިވަންދެން މި ރަށުގަ ހުންނާނަން. އޭގެފަހުން އަހަރެން ރަށަށް ދާނީ. މަގޭ ހިތަށް އަރަނީ އަހަރެން ދާއިރު އަހަރެންނާ އެކީގަ ފާތުމަ ގެންދާނީއޭ. ކުޑައަލިބެ ވަރަށް ދެރަވެފާ އިނދެގެން ބުނެލިއެ. ކުޑައަލިބެ، އަހަރެންނަށް ހުރިހާ ކަމެއް ތި ކޮށްދެނީ ހަމަ ކުޑައަލިބެ. އެކަމަކު ތިހެން ހަދަން ވާނެބާ؟ މަގޭ ހަސަނު މިރަށަށް އަންނައިރު އަހަރެން ނެތީމަ ދެން އޭނަ ކިހާ ދެރައެއް ވާނެތަ؟ ތިޔައީ ވިސްނަންވީ ކަމެއް ނޫން. ފާތުމަ އަހަރެން ގާތުގަ ބުރުނީގަ އިންނާނީ. ހަސަނު ވެސް ދެން ބުރުންޏަށް ގެންދާނީ. މިރަށުގަ ދެން ކަލޭމެން އެކަކުވެސް ނެތެއްނު. ތިޔައީވެސް ތެދެއް. އެކަމަކު އަހަރެން މިރަށުން ދާނީ ކުޑައަލިބެ ވެސް ރަށަށް ގޮސް، އަހަރެން ގެންދަން ކުރަން ޖެހޭނެ ކަންތައްތައް ވެސް ކޮށްލާފަ ދެން އޭގެ ފަހުންނެއް ނޫންތަ؟ އަހަރެން އަދި ވަނީ ހަސަނުގެ ޚަބަރެއް ވެލަންދެން މިތާނގަ މިގޮތަށް ވެސް އިނދެލެވެން އޮތިއްޔާ އިނދެލާހިތް. ފާތުމަ ގެންދާކަށް މާގިނަ ކަންތައްތަކެއް ކުރާކަށް ނުޖެހޭނެ. ދާންވީމަ ހަމަ ދާންވީ. ގޭގަ ތަން އޮންނާނެ، އެހީވާނެ މީހުން ތިބޭނެ. އެންމެ ރަނގަޅު. ދެން ކުޑައަލިބެ ތިޔަގޮތަށް ނިންމައިގެން ހުރޭ. އިރާދަކުރެއްވިޔާ އަހަރެން ކުޑައަލިބޭގެ ގާތަށް ދާނަން. ކުޑައަލިބެ ކިހާ ހިތްހެޔޮތަ؟ މާތްކަލާނގެ ކުޑައަލިބެއަށް ހެޔޮ ރަޙްމަތް ލައްވާނެ. ހަސަނަށް މާލެ ދެވުނީ އޭނާގެ ނަސީބުގަ ވަރަށް ރަނގަޅު ދުވަހަކު ކަމަށް ފެނުނެ. އޭނާ މާލެ ދިޔަތާ ދެތިން ދުވަހެއްގެ ތެރޭގަ އަލީގެ ރައްޓެހި ގެޔަށް ގޮސް އުޅޭ ލަތީފް އެހީވެދީގެން ހަސަނު ގެންދިޔައީ މަޝްހޫރު ޓުއަރިސްޓް ރިސޯޓެއް ކަމުގައިވާ ކުރުނބާ ވިލެޖަށެ. އުމުރުން 10 އަހަރުވީ ކުޑަކުޑަ ހަސަނު އެރަށަށް ގެންދިޔައީ ޓެނިސް ކޯޓާ ބެޑްމިންޓަން ކޯޓްގަ ބޯޅަ ހޮވާދީ، އަދިވެސް އެބާވަތުގެ އެހެންވެސް ކުދިކުދި ކަންތައްތައް ކުރުމަށެ. އޭނާއަށް ފުދޭވަރެއްގެ މުސާރައެއްވެސް ކަނޑައެޅުނެ. އެއީ މަހަކު 50 ރުފިޔާއެއް. ދެން ކެއުމާ ސައެއް. ހަސަނު އެތާނގާ އުޅެމުން ދަނީ ވަރަށް ރަނގަޅަށެ. އޭނާއަށް ޖެހޭ ކަންކަމަކީ އޭނާވެސް ވަރަށް ކުރާހިތްވާ ބާވަތުގެ ކަންތައްތަކެއް ކަމުން ފޫއްސެއް ނެތި އޭނާ އެކަންތައްތައް ކުރަމުން ގެންދިޔައީ. އޭނާއާ ބެހޭ އެންމެންވެސް ވަރަށް ލޯބިވާ ގޮތަށެ. ކޮންމެ ދުވަހަކު ހެނދުނު ހެނދުނާ ތެދުވެ އޭނާއަށް ކުރަންޖެހޭ ކަންތައްތަކަށް ސާމާނު ތައްޔާރުކޮށް، ޚާއްޞަކޮށް ކުޅިވަރު ސާމާނު ސާފުކޮށް ބަލަހައްޓާ، އަދިވެސް އެކި އެކި ކަންކަމުގަ އޭނާ ފޯރިޔާއެކު އެމީހުންގެ ތެރޭގަ އުޅެމުން ގެންދޭ. ނަތީޖާއެއްގެ ގޮތުން ބޭރުން އައިސް ތިބޭ ގެސްޓުން ވެސް އޭނާއަށް ވަރަށް ބޮޑަށް ގަބޫލެ. އެމީހުން ހަވީރު ކުޅެން ގޮސްފަ ހަސަނު ފެންނަން ނެތަސް ސަން ކޮބާތޯ ބަލާލާނެ. އެމީހުން ލޯބިން ހަސަނަށް ކިޔަނީ ސަންނޭ. ހަސަނު އެރަށަށް ދިޔައިރު އައިސް ތިބި ގެސްޓުންގެ ގިނަ މީހުން ހަފްތާއެއް ދެ ހަފްތާގެ ތެރޭގަ އެމީހުންގެ ދަތުރު ނިންމާފަ ފުރާގެން ހިނގައްޖެ. ވަރަށް ގިނަ މީހުން ފުރާގެން ދަމުން ހަސަނަށް ކޮންމެވެސް ހަދިޔާއެއް ދޭ. ބައެއް މީހުން ފައިސާކޮޅެކޭ. ބައެއް މީހުން އެނޫން ކޮންމެވެސް އެއްޗެކޭ. މިގޮތުން ހަސަނަކީ ވަރަށް ނަސީބު ރަނގަޅު ކުއްޖެކޭ. އޭނާގެ ކުޑަކަމާ، އޭނާގެ ހީވާގިކަމުން އެރަށަށް އަންނަ ގިނަ މީހުން އޭނާ ދެކެ ލޯބިވަނީ ވަރަށް ބޮޑަށެ. އެހެންކަމުން އިސާހިތަކު ހަސަނު މުޅި ރަށުގާ ވިދާލައިފިއެ. ހަސަނު މާލެ އަންނަނީ ވަރަށް މަދުންނެ. ސަބަބަކީ މާލޭގާ އޭނާ ދަންނަ މީހަކު ނެތްކަމެ. ނަމަވެސް ރަށު އެއްޗެއް އައިތޯ ބަލާން ދެދުވަހަކު މާލެ އައެ. އައި ދެދުވަހުންކުރެ އެއްދުވަހު މާލޭ ބަނދަރުމައްޗަށް ހަސަނު ނުގެއްލުނީވެސް ކިރިޔާއެ. ހަސަނަކީ އޭނާގެ އުމުރުން އަދިވީ ދުވަހާ ބަލާއިރު ހަށިގަނޑު މާ ރަނގަޅު، އުމުރަށްވުރެ އިސްކޮޅާ ރޫފަހެޔޮ ކުއްޖެއްމެ. އޭނާ ބަލާ ބެލުމަށް ހީވަނީ 14، 15 އަހަރުގެ ކުއްޖެއް ހެންނެ. އަދި އޭނާއަކީ އެ އުމުރުގެ ކުއްޖަކަށްވުރެ މާ ހުޝިޔާރު ކުއްޖެއްވެސްމެ. ނަމަވެސް އެދުވަހު އޭނާވެސް ބިރުގަތެ. ހަސަނު ރަށުން ފުރިފަހުން 8 މަސް ދުވަސް ވެއްޖެ. އެއޮންހާ ދުވަސް ވީއިރުވެސް ފާތުމަޔަކަށް ހަސަނުގެ އެއްވެސް ޚަބަރެއް ނުލިބޭ. ދުނިޔޭގާ ހުރިކަމެއްވެސް ނުވަތަ ނެތްކަމެއްވެސް ނޭނގޭ. އެނގޭވަރަކީ ދޮންމީހުން އުޅޭ ރަށަކަށް ހަސަނު ދިޔަ ކަމެއް. އެހެންކަމުން މާލެދާ އެކި މީސްމީހުންނަށް އާދޭސްކޮށްކޮށްވެސް އެއިން މީހަކު ހަސަނާ ދިމާވިކަމަކަށް ނުބުނޭ. އެންމެ ފަހު ފަހަރު ވަރަށް ބޮޑަށް އާދޭސްކޮށްފާ ފޮނުވީމާ އެއްކަލަ އަލީ މާލެއިން އައިސްފާ ބުނީ އެއްވެސް ޚަބަރެއް ނުލިބުނު ކަމަށެ. ހަސަނު ފެނޭތޯ އުޅެން ހަދައިގެން އޭނާ ދިމާވި ކަންތައްތަކުގެ ވާހަކަ ކިޔާދިނީ ވަރަށް ދެރަވެފާ ހުރެގެންނެ. އަހަރެންނަށް އެކަންތައް ކޮށްދިން ލަތީފު މިހާރު ބޯޓަކަށް އަރައި ރާއްޖޭން ބޭރަށް ހިނގައްޖެ. ދެން އަހަރެންގެ ރައްޓެއްސަކުވެސް އެ ހިސާބަކު ނޫޅޭ. އެކަމަކު ހަސަނުގެ ޚަބަރެއް އޮޅުންފިލާތޯ ބަލަން އަތިރިމަތީގެ ލައްކަ އިރުވަންދެން ހުރިން. އެ ލަތީފަކު އޭނާ ލައިދިނީ ކޮންފަދަ ރަށަކަށްކަމެއްވެސް ނޭނގެ. އެ ރަށްރަށުން އަންނަ މީހުން އަންނަ އިންޖީނު ބައްތެލިތައް މާލޭގެ ފަޅަށް ވަދެގެން އެ އަންނަނީ ވިދާލާ ވިދުވަރެއްހެން. ހީވަނީ ތޮށިގަނޑު މަތިން ލައިގެން އެއްގަމަށްވެސް އަރައިގެން އަތުވެދާނެހެން. އޭގަ ތިބޭ ދޮންމީހުންނަކަސް ރާއްޖޭ މީހުންނަކަސް ނިކަން ބިރުކުޑަ. ތިބެނީ ވަރުގެ ކޮޅަށް ހެވިފަ. އަހަރެން އެތަން ބަލަން ހުއްޓާ އެއްފަހަރަކު އެތަނުން އިންޖީނު ބައްތެއްޔެއް މާ ބާރަކަށް ވަދެގެން އައިސް ފާލަމާ ކައިވަތަކާ ކައިރިވީއިރުވެސް މަޑުކޮށް ނުލާތީ އަހަރެން ގަންނާ ކުރެއްވި ބިރުން ދުވެފަ އެއްގަމުން އޮތް ގޯޅިއަކަށް ވަނީ. ވަދެވުނުކަން ވެސް ނަސީބު. އޭތި އައިގޮތަށް އައިސް ފާލަމުން ލައިގެން ތޮށިގަނޑުން ވެސް ބަޔަކަށް އޮތީ އަރާފަ. އޭގެ އެއްގަމަކަށް ނޭރުން. އެހެންވީމަ ދެން ހަސަނު ހޯދާނީ ވިއްޔާ ކިހިނެއް؟ މީހަކު ހަނގުރާމަޔަކަށް ގޮސްފައި އައިސް އެ ވާހަކަ ކިޔާދޭހެން އަލީ އެ ވާހަކަތައް ފާތުމަޔަށް ކިޔާދިނެ. މި ވާހަކަތައް އިވިފާ ފާތުމަ ވަރަށް ދެރަވިއެ. އަދި ބިރުވެސް ގަތެ. އަދި ހަސަނަށް ވީގޮތެއް ނޭނގޭތީ ފިކުރުވެސް ވަރަށް ބޮޑުވެއްޖެ. ފާތުމަ ކިތަންމެ ފިކުރު ބޮޑުވި ނަމަވެސް މިހާރު ދެން ކުރާނޭ އެއްވެސް ކަމެއް ނެތެ. އޭނާގެ ރައްޓެހި އަދި އެހީތެރި ކުޑައަލިބެވެސް މިހާރު ވީ ރަށަށް ގޮހެ. ފާތުމަ ވަރަށްވެސް ބައްޔެ. ކަތީބުގެ އެހީގާ ހެލްތް ސެންޓަރަށް މަނަދޫއަށް ހައެއްކަ ފަހަރު ގެންގޮސްދީފިއެ. ލައްކަ ގިނަ ބޭސްތައްވެސް ކޮށްދީފިއެ. ނަމަވެސް ވަކި ގޮތެއް ނުވޭ. ފާތުމަ މިހާރު އުޅެމުންދަނީ ނުކައި ނުބޮއެ. އޭނާއަށް އަންނަނީ ކެރޭ ދުވަސްދުވަހާ ނުކެރޭ ދުވަސްދުވަހެ. ކެރޭ ދުވަސްދުވަހު ގޭގޭ މަސައްކަތްކޮށްދޭން ދަނީއެ. ނުކެރޭ ދުވަސްދުވަހު އެއްޗެއް ނުލިބުނީމާ ނުކައި ނުބޮއެ އޮންނަނީއެ. އެކަހަލަ މިކަހަލަ ގޮތަކަށް އެ ފަޤީރު ދުނިޔޭގާ އެބަ އުޅޭ. މަނަދޫން އަތޮޅު އޮފީހުން ވޯކީ ޓޯކީ ގަޑީގާ ވާހަކަ ދައްކަވަމުން އެންގެވީ، މަނަދޫ ހުދަނބަރުގޭ ފާތުމަ ނަމަކަށް ކިޔާ މީހަކަށް މާލެއިން އައިސްފާވާ ސިޓީއެއް އަތޮޅު އޮފީހުގާ އޮތް ކަމަށެ. މާދަމާ ރިޕޯޓް ހިއްޕަވައިގެން ކަތީބު ދުރުވެފާ ރަށަށް ދުރުވާއިރު ގެންދަވަނިކޮށް އެންމެ ރަނގަޅުވާނެ ކަމަށް ހީފުޅުވާ ކަމަށެ. އަވަސްކުރައްވަން ވެއްޖެނަމަ ދޯންޏެއް ފޮނުއްވަނިކޮށް ފޮނުވާލެވިދާނޭ ކަމަށެ. އެ ސިޓީ ޚަބަރު ކަތީބު އަދި ސިއްރު ކޮށްލެއްވީއެ. ކަތީބަށް ޔަގީނާ ގާތަށް ހީކުރެއްވޭ ގޮތުގާ އެއީ ފާތުމަގެ ހަސަނު ފޮނުވާނެ ސިޓީއެކޭ. އެހެންކަމުން އެކަން ފާތުމައަށް އެނގިއްޖެ ނަމަ، ފަހަރެއްގާ ކަންތައް މާ ބޮޑުވެދާނޭ ކަމުން ސިޓީ ގެންނަވާފާ ދެއްވެންދެން އެ ވާހަކަ ނުބުނުއްވާ ލަސްކޮށްލެއްވީއޭ. އަނެއްދުވަހު ކަތީބު އެ ސިޓީ ގެނެސްދެއްވައިފިއޭ. އެއީ ހަސަނު އޭނާގެ މަންމަ ފާތުމައަށް ފޮނުވާފާވާ ސިޓީއެކޭ. ހަސަނު ސަލާމަތުން ދުނިޔޭގާ ނިޢުމަތުގާ ލެހެއްޓެވިކަމަށްޓަކާ ފާތުމަ ފުރަތަމަވެސް އަލްޙަމްދުލިއްލާހިއޭ ކިޔާލިއޭ. ދެން ފާތުމަ އެންމެ އުފާވީ ހަސަނުގެ އަމިއްލަ އަތުން ކިތަންމެ ހުތުރުކޮށްނަމަވެސް ސިޓީއެއް ލިޔަން އެނގޭވަރު ވީތީއޭ. ހަސަނުގެ ސިޓީގާ ލައްކަ ގިނަ ވާހަކަ ހުއްޓޭ. އޭނާ އުޅޭ ރަށާ، އޭނާއަށް ލިބޭ މުސާރަ، އެ ރަށުގާ އޭނާ ކުރާ މަސައްކަތާ، އެ މަސައްކަތުގާ އުޅޭއިރުވެސް ކިޔެވުމަށް މަސައްކަތް ކުރާކަމަށް ލިޔެފާ އޮތޭ. ލިޔަން ދަސްކޮށް ހިސާބު ޖަހާ އުޅޭ ވާހަކަޔާ އަދިވެސް ބައެއް ވާހަކަ ލިޔެފާ އޮތޭ. ފާތުމަ ދެން އެންމެ އުފާވި ވާހަކަޔަކީ ކާން ލިބޭލެއް ރަނގަޅުކަމުން މިހާރު މާ ފަލަވެ އިސްކޮޅުން ވެސް ދިގުވި ވާހަކައެއް. ހަސަނު ލިޔެފާ އޮތީ ރަށުމީހަކު ނުފެންނާތީ ސިޓީވެސް ނުފޮނުވެނީ ކަމަށެ. އަދި ރަށުމީހަކު ފެނޭތޯ މާލެ އައިސްގެން ވީގޮތުގެ ވާހަކަވެސް ލިޔެފާ އޮތޭ. ހަސަނު ލިޔެފާ އޮތްގޮތުން އެ ސިޓީ ފޮނުވީ އެއްދުވަހަކު މާލެ އައިސް ޕޯސްޓް އޮފީހަށް ގޮސް ޕޯސްޓަށް ލައިގެންނޭ. އެހެން ހަދަން ދަސްވީ އެރަށުގާ އުޅޭ ރައްޓެއްސަކު ބުނެދީގެން ކަމަށާ، އެ ސިޓީ ޕޯސްޓަށް ލީ ދުވަހު އޭނާވެސް ހަސަނާއެކީގާ އައިކަމަށް ލިޔެފާ އޮތޭ. އެ ވާހަކަތައް ލިޔުނީ ޕޯސްޓް އޮފީހުގާ ކަމަށާ، އެކަހަލަ ކަންތައްތައްވެސް އޭނާގެ ރައްޓެހިން ދަސްކޮށްދޭ ކަމަށް އެ ސިޓީގާ އޮތޭ. ހަސަނުގެ އެ ސިޓީގާ އަދި މާ ޚާއްޞަ ވާހަކައެއް ލިޔެފާ އޮތޭ. އެއީ އެރަށަށް އައިސް އުޅޭ ބޭރު މީހަކު ހަސަނަށް ވަރަށް ހެޔޮ ކަމަށާ، އެއީ މެދުއިރުމަތީގެ ކުންފުންޏެއްގެ ބޯޓެއްގެ ކެޕްޓަނެއް ކަމަށޭ. އެ ކެޕްޓަން އެރަށަށް އައިސް ހުރީ ޗުއްޓީއެއްގާ ކަމަށާ، 3 ހަފްތާ ތެރޭގާ އޭނާ ޗުއްޓީ ނިންމާފާ އެނބުރި ދަމުން ހަސަނު ގޮވައިގެން ދާން ގަސްތުކުރާ ކަމުގައޭ. މިހާރު ހަސަނުގެ ދަތުރަށް ތައްޔާރު ކުރާ ކަމަށާ، އޭނާ ގެންދަނީ އެ ކެޕްޓަންގެ ކައިރީގާ ބޯޓްގާ ބެހެއްޓުމަށް ކަމަށް ވެސް ލިޔެފާ އޮތޭ. ސިޓީ ނިންމާލަމުން ލިޔެފާ އޮތޭ. މަންމާ، އަހަރެންނަށް މިހާރު ލިޔަން އިނގޭ. މި ސިޓީގެ އެއްބައި ލިޔެފައިވަނީ އަހަރެން. އަނެއްބައި އަހަރެންގެ އެންމެ ރައްޓެހި ހަސަން ޖަލީލް ލިޔެދިނީ. މަންމާ، ދެން ފުރަނީ އިނގޭ. ދެން އާދެވޭނެ ދުވަހެއްވެސް ނޭނގެ. ހިތްހެޔޮ ކުރާތި އިނގޭ. އީސައަށް މަގޭ ސަލާމް ބުނެދޭތި އިނގޭ. ސިޓީ ކިޔާފާ ފާތުމައަށް އެއްމިޔަކަނުން ރޮވުނެ، އަނެއްމިޔަކަނުން ހެވުނެ. އެއީ އޭނާގެ ދަރިފުޅު އަނެއްކާވެސް މާ ދުރަށް ގޮސް ގެއްލޭތީއޭ. އެކަމަކު، އޭނާގެ ދަރިފުޅަށް އެއްދުވަހުން އަނެއްދުވަހަށް ދިރިއުޅުމުގެ ތަނަވަސްކަން ފެންނަމުން ދާތީއޭ. ފާތުމަގެ ހިތަށް އެރިއޭ. އަލްޙަމްދުލިއްލާހް. އިރާދަކުރެއްވިޔާ ދެން މިހާރު މަގޭ ހަސަނު ބަނޑުހައިވެގެން ނުކައިއޮވެ ހިތުގަ ޖެހޭކަށެއް ނުޖެހޭނެ. ހެދުންގަނޑު ވީދިގެން ލަދުގަންނާކަށް ނުޖެހޭނެ. މި މަންމަ ހައިބަނޑަށް އޮވެ އަރުތެރެ ހިކިގެން ބުރިބުރި ވާއިރުވެސް ދެން އޮންނާނީ އުފަލުގަ. އެއީ މަގޭ ހަސަނު މީރު ފޮލާތަކާ ކަލިޔާ ބިރިންޖީތައް ކައި ނަގާނެތީ. ގަހުވަތަކާ ޝަރުބަތުތައް ބޮއެ ނަގާނެތީ. އެކަމަކު، އެ ދަރިފުޅަށް އެހާ ދުރަށް ދެވިފަ އާދެވެންދެން މި މައިމީހާގެ ފުރާނަ މި ނިކަމެތި ހަށިގަނޑު ތެރޭގަ ކެއްކޮށް ލަސްކޮށްލާ ދޭނެބާ؟ ވާނީ ވާންހުރި އެންމެ މޮޅު ގޮތްކަން ކަށަވަރު. އަލްޙަމްދުލިއްލާހް. މިންވަރުފުޅަށް ޝުކުރު. ހަސަނު ބޯޓަށް އަރައިފިއޭ. ބޯޓަކީ މިޑްލް އީސްޓުގެ ކުންފުންޏެއްގެ ވަރަށް ބޮޑު ބޯޓެއް ކަމަށްވާ އެމިރޭޓެއް. ބޯޓުގެ ކެޕްޓަނަކީ ހަސަނު ކުރުނބާ ވިލެޖުން ގެނައި ކެޕްޓަނެއް. އޭނާއަކީ އަރަބިކަރައި ރަށެއްގެ މީހެކޭ. ނަމަކީ އާލާފެ. ކެޕްޓަން އާލާފަކީ ވަރަށް އޯގާވެރި މަޑުމައިތިރި މިޒާޖެއްގެ ވެރިއެކޭ. އޭނާ ހަސަނަށް ވަރަށް ހެޔޮކޮށް ހިތޭ. މުސާރައިގެ އިތުރުން ވަރަށް ގިނަ އެއްޗެހި ދޭ. ހަސަނު އެ ބޯޓަށް ފުރަތަމަ އައިއިރު އެއްގޮތަކަށްވެސް ބޭރު ބަހެއް ނުދަނޭ. ކުރުނބާ ވިލެޖްގާ އުޅުނުއިރު ދަސްވި ބައެއް ބަސްބަހާ އޭނާގެ އަތްފައިން ޖައްސާ ވައްތަރުތަކުގެ އެހީން ވާހަކަ ދައްކަމުން ގޮސް ވަރަށް އަވަހަށް އޭނާއަށް ބޭނުން ވާހަކަތައް ބުނެލަން އެނގެން ފަށައިފިއޭ. ކޮށަކޮށައިގެން ނަމަވެސް އިނގިރޭސި ބަހުން ބަސްބަސް ބުނެލަން އެނގެން ފަށައިފިއޭ. މިހާރު ހަސަނަކީ ރަނގަޅު ސިއްހަތެއް ލިބިފައިވާ ކުއްޖެކޭ. އުމުރާ އެކަށީގެން ނުވާ އިސްކޮޅެއްގާ މާ އަވަހަށް ހަށިގަނޑު ދިގުވަމުން ރޫފަ ހެޔޮވަމުން އަންނަ ޒުވާނެކޭ. އޭނާއަކީ އަސްލުގާވެސް ދޮން ކުއްޖެއްކަމުން ފިނިތަންތާނގާ ދަތުރުކޮށް އުޅެން ފެށުމުން އަދި އިހުނަށްވުރެވެސް މިހާރު ފެންނަނީ ދޮންކޮށޭ. އެހެންކަމުން ޒަމާނުގެ ފެޝަންތަކަށް ލޯބިކުރުމުގާ އޭނާގެ ހަށިގަނޑުގެ މައްޗަށް ފަޚުރުވެރިކަމެއްވެސް ހިނގަމުން ދިޔުމާއެކުގާ ތުނބުޅިޔާ މަތިމަސްވެސް ބަހައްޓައިފި. ބޯވެސް ހިސާބަކަށް ދިގުކޮށްލައިފި. އޭނާއަކީ މިހާރު ދުނިޔޭގެ ތެރެއަށް ވަރަށް ރަނގަޅަށް ހޭލެވެމުން އަންނަ ޒުވާނެކޭ. މިހާރު ހަސަނަށް ބޯޓްފަހަރުގެ އެކި މަޤާމާ އެ ކަންކަމުގާ އުޅޭ މީހުންގެ މަސައްކަތާ އެމީހުންގެ ހުރިހާ ކަމެއް އޮޅުން ފިލައިފި. އެހެންކަމުން ހަސަނު ގަސްތުކުރީ އެހެން އެއްވެސް ކަމަކަށް ބަދަލު ނުވެ ކިތަންމެ ދުވަހެއް ވީނަމަވެސް ކެޕްޓަން ބޯއި ކަމުގެ މަސައްކަތް ކުރުމަށޭ. އަމްދުން ކެޕްޓަން އާލާފް އެ މަޤާމުގާ ހުރިހާ ދުވަހަކު އޭނާ އުޅޭ ބޯޓެއްގާ އެކަމުގާ ހުންނަ ހިތްވަނީ މާ ބޮޑަށޭ. އެއީ ކެޕްޓަން އާލާފަކީ ހަސަނަށް މި މަގު ތަނަވަސްކޮށްދިން ކެޕްޓަން ކަމަށް ވެފާ، ކެޕްޓަން އާލާފް ހަސަނަށް ހެޔޮކަމުންނޭ. އަދި ހަގީގަތަށް ވިސްނާއިރު އެހެން މަސައްކަތެއްގާ އުޅެގެން ލިބޭ ފައިސާއަށްވުރެ ވަކި މަދުނޫން އަދަދަކަށް ހަސަނަށް މިކަމުން ލާރި ލިބިފާ އިތުރު އެހީތަކާ މޮޅު ގޮތްތައް މެދުވެރިވާ ކަމެއް. ހަސަނުގެ ކެޕްޓަން އޭނާއަށް ކިޔަނީ ހަސަނެއް ނޫނޭ، ބަޝީރޭ. ކެޕްޓަން އޭނާގެ ނަން ފުރިހަމަކޮށްދިނީއޭ. އާދެ، ހަސަން ބަޝީރޭ. ކެޕްޓަން މުޅިންވެސް ކިޔާ އުޅެނީ ބަޝީރޭ. އަދި ބޯޓުގެ އެންމެންވެސް ކިޔާ އުޅެނީ ބަޝީރޭ. ހަސަނުގެ މަންމަ ފާތުމައަށް އޭނާގެ ދަރިފުޅުގެ ޚަބަރެއް ފަހުން އެއްގޮތަކަށްވެސް ނުލިބޭ. ސިޓީއެއްވެސް ނާދޭ. ވީތަނެއްވެސް ނޭނގޭ. އަދި ދުނިޔޭގާ ހުރިކަމެއްވެސް ނޭނގޭ. އެގޮތުގާ މިހާރު 5 އަހަރު ވޭތުވެ ހިނގައްޖެ. އެހެނޭ ކިޔާފާ ފާތުމްގެ ހިތުން ހަމަ އެންމެ ހިނދުކޮޅަކަށްވެސް ހަސަނު ފޮހެވިގެނެއް ނުދޭ. ހަސަނުގެ ހަނދާންތަކަކަށް ބަދަލެއް ނާދޭ. މިހާރު ފާތުމަ ހިކިކަމުން ގޮސް ހީވަނީ ކަށިގަނޑެއްހެންނެ. އޭނާގެ ގެގަނޑު އެހެން ހުރެ ވީރާނާވެގެން ތަންތަންގަނޑު ވެއްޓިއްޖެ. ދެން މިހާރު އޭނާ އުޅެނީ ގޭގާ ހުރި ބައެއް އެއްޗެތިން ބަދިގެ ހަދާލާގެން އެ ބަދިގެގަނޑުގައި. އެމަންޒަރު ފެނުނަސް އަސަރު ކުރޭ. ދެކޭކަށް މާ ފަސޭހައެއް ނޫނޭ. ފާތުމަ އޭނާގެ ގޮތުގާ އެތަކެއް އަހަރު ވީއިރުވެސް އަދިވެސް ހަމަ އެގޮތުގާ ދެމި ހުރީ. އޭނާގެ ވާހަކަތައް މިހާރު ގިނަ މީހުން އަޑުއަހަނީ މޮޔައެއްގެ ވާހަކަ އަޑުއަހާހެން ފޫހި ފިލުވުމަށްޓަކައި، މަޖަލަކަށެ. އޭނާގެ އާއްމު ވާހަކަޔަކީ، އަހަރެންގެ މި ގެގަނޑު ވެއްޓުނަދީ އަހަރެން މިތަނަކުން ނުދާނަން. އެއީ އަހަރެންގެ ހަސަނު އެނބުރި އައިސް އަހަރެން ހޯދާއިރު ނުފެނުނީމަ އޭނަ ދެރަވާނެތީ. އަހަރެންގެ ގެގަނޑު ބަދަލެއްވެސް ނުކުރާނަން. އެހެން މީހަކުވެސް މިގޭގަ އުޅޭނެ ކަމެއް ނެތް. އެހެން ހަދާފިޔާ ހަސަނު އައިސްފަ ވަރަށް މޮޅިވާނެ. ހަސަނު ރުޅިއަތުވެދާނެ. މަގޭ ހަސަނު އަދި އަންނާނެ. ހެދުންތައް ގެންނާނެ. ގަޑިތަކާ، ގޮނޑިތަކާ، އެނދުތަކާ، ފަހާފަށިތައް ވެސް ގެންނާނެ. އޭނަ އަހަރެންނަށް ބޮޑު ގެއެއް އަޅައިދޭނެ. އެގޭގަ އަހަރެން ނިދާނަން. މިހެން ގޮސް މިފާޑުގެ އެތައް ވާހަކަތަކެކޭ. މިކަހަލަ ވާހަކަތައް ފާތުމަ ދައްކަން ފެށީމާ ކުދިވެރިން ހޭން ފަށާފާނެ، މޮޔައެކޭ ގޮވަން ފަށާފާނެ. ބައެއް ކުދިން ކުދިކުދި ގާކޮޅާ އޭތި މީތި ފާތުމައާ ދިމާއަށް އުކަން ފަށާފާނެ. ކޮންމެސް މީހަކު އައިސް ފާތުމަ ގޮވައިގެން ކޮންމެސް ތަނަކަށް ގޮސް ހަމަޖެހުމެއް އާދޭތޯ ބަލާފާނެ. އޭރު ފާތުމަ ރޯނީއޭ. ފާތުމަ އުޅެމުންދަނީ މިކަހަލަ ހިތްދަތި ހާލެއްގައި. ފާތުމަ ލޮލަށް ފެންނަ ކޮންމެ ފަހަރަކު ފެނިގެންދަނީ މިކަހަލަ އަސަރުން ފުރިފާވާ ކަންތައްތަކެކޭ. ފާތުމަ މިފަދަ ހާލެއްގާ އަދިވެސް ލަންދޫގާ އުޅެމުން އެބަ ގެންދޭ. މިހާ ހިސާބުން މި ހަފްތާގަ މި ވަކިވެލަނީ އަލްފާޟިލް ސާކިރާ އިބްރާހިމް ނައީމް ލިޔުއްވާފާވާ މި އަސަރުގަދަ މަންމަ ވާހަކައިގެ އަނެއް ބަޔާއެކު. އަންނަ ހަފްތާގަ ބައްދަލުވެލުމަށް. ޕްރޮގްރާމް ހުށަހެޅީ ނަޖްމާ. ވައްސަލާމު ޢަލައިކުމް.